Action camera! Welcome to New TV Telugu. T for travel. V for vlog. ఇప్పటి వరకు మీరు చూసిన మా వీడియోస్ అన్నీ కూడా ఒప్పో F11 Proలో షూట్ చేయడం జరిగింది. ఇదే ఫోన్ అండ్ ఇంకో మొబైల్ కూడా మేము యూజ్ చేసాం A50 సామ్సంగ్. అది కూడా క్లారిటీ బాగానే ఉంది అని అనుకున్నాం. మీరు చూస్తున్నారు. సో వన్స్ అన్బాక్స్ అయిన తర్వాత అసలు ఏ కెమెరా యూజ్ చేస్తున్నాం ఏంటి అన్నది మీకే తెలుస్తుంది. అది కూడా యాక్షన్ కెమెరా. యాక్షన్ కెమెరా అంటే ఏంటా అని చెప్పి ఆలోచిస్తున్నారా? మీకే తెలుస్తుంది. లెట్స్ అన్బాక్స్. ఇది 2 days బ్యాక్ ఆర్డర్ పెట్టడం జరిగింది. ఎర్లీ మార్నింగ్ డెలివరీ అయింది. సో ఇప్పుడు మనం దీంట్లో ఉన్న ఫీచర్స్ అసలు ఏ థింగ్స్ వచ్చాయి, ఏ కొన్నామా, అసలు 4K ఏంటి, యాక్షన్ కెమెరా ఏంటి, భలే ఉంటుందా. ఇదే యాక్షన్ కెమెరా. సో ఇది కెమెరా GoPro 8 బ్లాక్. సో మనకి దీంట్లో ఏ ఫీచర్స్ ఉన్నాయి ఏంటి అని అన్నది ఇప్పుడు మనం చూద్దాం. ఇది మనకి 12MP కెమెరా, 4K అండ్ 1080 లైవ్ స్ట్రీమింగ్తో కూడా మనకి అవైలబుల్లో ఉంది. సో GoPro 8 బ్లాక్కి ముందు వెర్షన్ 7 GoPro 7. సో దాంట్లో ఉన్న డిఫెక్ట్స్ని వీళ్ళు కొంచెం ఇంప్రూవ్ చేసి GoPro 8 కింద మనకి రిలీజ్ చేయడం జరిగింది. సో ఇంకా దీంతోపాటు మనకి ఏవే ఫీచర్స్ అయితే ఉన్నాయో ఇప్పుడు చూద్దాం. 33 feet అని చెప్పి 10 meters అని ఉంది కదా, అదేంటంటే వాటర్ రెసిస్టెన్స్. అది 10 meters డెప్త్ వరకు మీరు వాటర్లో కూడా షూట్ చేయొచ్చు. మేము ఈ GoPro 8ని కాంబోలో తీసుకోవడం జరిగింది. సో కాంబో అంటే మాకు 2 బ్యాటరీస్ అండ్ ఎక్స్ట్రా ఇంకా కొన్ని థింగ్స్ ఇచ్చారు వాళ్ళు. సో అవేంటో ఇప్పుడు చూద్దాం మనం. వన్ మోర్ ఏంటంటే ఈ GoProలో ప్లస్ అని ఉంటుంది మీకు అన్బాక్స్ చేసిన వెంటనే. సో మీరు దీంట్లో రిజిస్టర్ అయితే ఇన్ కేస్ ఏదైనా కెమెరా డ్యామేజ్ అయినా ఇవన్నీ కూడా వాళ్ళు రీప్లేస్ చేస్తారు. అండ్ వన్ మోర్ ఏంటంటే క్లౌడ్ స్టోరేజ్ కూడా మనకి ఫ్రీగా అవైలబిలిటీ ఉంటుంది. సో మనకి ఇది ఇనిషియల్గా 1 year వారంటీతో వస్తుంది. సో వారంటీ డీటెయిల్స్ అండ్ రిమైనింగ్ డీటెయిల్స్ అన్నీ కూడా మీరు యూజర్ మాన్యువల్లో మీకు తెలుస్తుంది. వారంటీ బుక్లో కూడా ఉంటాయి డీటెయిల్స్ అన్నవి. మీరు వాటిని చెక్ చేసుకుంటే రిమైనింగ్ డీటెయిల్స్ తెలుస్తాయి. సో ఇప్పుడు మనకి GoPro 8తో ఏమేమి థింగ్స్ వచ్చాయనేది మనం ఇప్పుడు చూద్దాం. ఇది హెడ్ మౌంట్ ఇది. సో ఇది మనం హెల్మెట్కి స్టిక్ చేసుకోవచ్చు. అండ్ మనకి దీంతోపాటు SD కార్డ్ కూడా ఇచ్చారు, 32GB SD కార్డ్ అండ్ కేబుల్ ఒకటి ఇచ్చారు. సో మనం కాంబోలో ఆర్డర్ చేయడం వల్ల మనకి 2 బ్యాటరీస్ అయితే వచ్చాయి. సో ఈ 2 మనకి వచ్చిన బ్యాటరీస్ దీంతోపాటు. అండ్ ఇది ట్రైపాడ్. దీన్ని మనం కెమెరా స్టిక్ చేసుకుని ఇలా పట్టుకుని మీరు ఈవెన్ రికార్డ్ చేయొచ్చు.
సో ఈ ట్రైపాడ్ ఎలా యూస్ చేస్తారు ఏంటి అంటే దీన్ని మనం డిఫరెంట్ వేస్లో యూస్ చేసుకోవచ్చు. హ్యాండ్తో పట్టుకుని వీడియోస్ షూట్ చేయడానికి చాలా ఈజీగా ఉంటుంది. ఇంకోటి కూడా ఉంది దీంతో పాటు మనకి, ఇది హెడ్కి మౌంట్ చేసుకోవచ్చు, హెడ్కి పెట్టుకుని కెమెరా. సో మనం చాలా ఈజీగా షూట్ చేసుకోవచ్చు వీడియోస్ ఏదైనా కూడా. సో మనం కెమెరాని ఇక్కడ మనం బిల్డ్ చేసుకుని సో మనం వీడియోస్ చేయడానికి చాలా ఈజీగా ఉంటుంది. అండ్ ఫైనల్గా మనం చూడొచ్చు గోప్రో యాక్షన్ కెమెరా. ఇందాకటి నుంచి మీకు యాక్షన్ కెమెరా ఏంటి అని చూపిస్తున్నాం. ఇప్పుడు గోప్రోని మనం సెటప్ చేసి ఒక డెమో చూపిస్తాం. ఇప్పుడు మనం కెమెరాలో ఈ SD కార్డ్ని, బ్యాటరీని ఇన్సర్ట్ ఎలా చేయాలో చూద్దాం. ఈ గోప్రో కెమెరాని చాలా కేర్ఫుల్గా ఓపెన్ చేయాలి, ఎందుకంటే ఇది ఫుల్లీ వాటర్ ప్రూఫ్. ఇది వాటర్ ప్రూఫ్ ఎందుకంటే ఇది జస్ట్ ఇదేంటంటే చూడండి, ఇది వాటర్ ప్రూఫ్. దీన్ని ఇలా అనాలి. ఇది కాకుండా ఇది క్లోజ్ చేయకుండా మనం కానీ వాటర్లో వేస్తే ఇది వాటర్ ప్రూఫ్ పనిచేయదు. కాబట్టి ఈ లాక్ అనేది కంపల్సరీగా వేయాలి. చాలా బాగా ఇచ్చాడు. ఇలా ఓపెన్ చేసి జస్ట్ ఇలా ప్రెస్ చేస్తే చాలు ఓపెన్ అవుతుంది. ఓపెన్ అయిన తర్వాత మనకు ఒక బ్యాటరీ అయితే ఇచ్చాడు కదా, ఆ బ్యాటరీ ఇన్సర్ట్ చేసే ముందు మనం ఇక్కడ SD కార్డ్ అనేది ఇన్సర్ట్ చేద్దాం. SD కార్డ్ని ఈ విధంగా మనం ఇన్సర్ట్ చేసుకోవాలి. ఇన్సర్ట్ చేసుకున్న తర్వాత బ్యాటరీని పెట్టుకోవాలి. బ్యాటరీని కేర్ఫుల్గా పెట్టాలి. మీరు రివర్స్లో కానీ పెట్టేశారండి చూడండి, తీసుకోవడానికి ఇలాగ మనకు ఒక చిన్న ఫ్లిప్ లాంటిది ఇచ్చాడు. మనం కేర్ఫుల్గా పెట్టుకోవాలి. అలాగని పెట్టుకోలేదు అనుకోండి ఏమవుతుందంటే అది అందులో మధ్యలో ఉండిపోతుంది, మళ్ళీ తీసుకోవడం ఇబ్బంది అయిపోతుంది. చూడండి, తీసుకోవడానికి కూడా ఈజీగా ఇచ్చాడు. ఈ విధంగా మనం ఇన్సర్ట్ చేసేయాలి. ఇన్సర్ట్ చేసిన తర్వాత బ్యాటరీని మనం ఇప్పుడు ఇన్సర్ట్ చేసాం. దీన్ని ట్రైపాడ్కి ఎలా ఫిక్స్ చేసుకోవాలో చూద్దాం. ఇది మ్యాగ్నెట్ టైప్లో పెట్టుకున్నాడు, చాలా సింపుల్గా ఉంటుంది. ట్రైపాడ్కి మనం ఇన్సర్ట్ చేద్దాం. ట్రైపాడ్లో జస్ట్ ఇలా ఫిక్స్ చేసుకొని ఈ విధంగా మనం షూట్ చేసుకోవచ్చు. ఇలా కాకుండా ఇది ఎక్స్టెన్షన్ కూడా అవుతుంది చూడండి. ఇలా జస్ట్ ఇలా షూట్ చేయడానికి చాలా బాగుంటుంది. ఈజీ, కొంచెం ఎక్స్టెన్షన్ అయిన తర్వాత మనకి ఈజీగా ఉంటుంది. ఈ విధంగా మనం ట్రైపాడ్లో పెట్టుకొని బెటర్. ఆన్ చేయడం జరిగింది. ఇక్కడ ఒక కవర్ లాంటిది ఇచ్చాడు. ఈ కవర్ రిమూవ్ చేసి మనం చూద్దాం ఎలా ఉందన్నది. గోప్రోని అన్బాక్స్ ఎలా చేయాలి, సెటప్ ఎలా చేయాలో, ఇది ఎలా వర్క్ చేస్తుంది, వాటర్ ఎలా వర్క్ చేస్తుంది, స్పీడ్ ఎలా వర్క్ చేస్తుంది, స్లో మోషన్ ఎలా వర్క్ చేస్తుంది, లైటింగ్ తగ్గినప్పుడు, లైటింగ్ ఉన్నప్పుడు, డార్క్లోని, మార్నింగ్ ఒక్కొక్క రెజల్యూషన్లోని ఎలా వర్క్ చేస్తుంది అన్నది మేము ఒక డెమో ఇస్తాం. ఆ డెమో నెక్స్ట్ వీడియోలో చూడండి. మీరు ఈ ప్రోడక్ట్ కానీ మీరు పర్చేజ్ చేయాలనుకుంటే కింద డిస్క్రిప్షన్లో లింక్ ఒకటి ప్రొవైడ్ చేసాం. ఆ లింక్ ద్వారా ఈ ప్రోడక్ట్ని మీరు పర్చేజ్ చేయొచ్చు. అదేవిధంగా వీడియో మైక్రో ఆల్రెడీ ఒక డెమో అనేది మేము చూపించాం. రోడ్ వీడియో మైక్రోని పర్చేజ్ చేయాలంటే ఆ లింక్ కూడా మేము డిస్క్రిప్షన్లో ప్రొవైడ్ చేసాం, మీరు పర్చేజ్ చేయొచ్చు. ఇప్పటి నుంచి మీ టీవీ వీడియోస్ అన్నీ 4Kలో వస్తాయి. మీరు కూడా ఆ వీడియో క్వాలిటీని చూసి ఎంజాయ్ చేస్తారని ఆశిస్తున్నాం. సబ్స్క్రైబ్ టు నీ టీవీ తెలుగు ఛానల్, లైక్, షేర్ ద వీడియోస్ అండ్ ప్లీజ్ కామెంట్ బిలో. పక్కనే ఉన్న బెల్ ఐకాన్ అయితే మాత్రం కంపల్సరీగా ప్రెస్ చేయండి. మంచి మంచి వీడియోస్ ఉంటాయి. థ్యాంక్ యూ.